Hi, I'm Ravindra Reddy Sidhu, consultant physician, fellowship in infectious diseases. మనకి ఈ సీజన్లో ఎక్కువ పేషెంట్స్ బాగా కోల్డ్ కాఫ్తో వస్తున్నారు. అంటే మనకు తెలిసి ఇప్పుడు క్లైమేట్ కూడా ఎక్కువగా చలిగా ఉంటుంది. 9 ఇయర్స్తో పోల్చుకుంటే చాలా వరకు మనకి ఎగ్జాంపుల్ ఒక 10 పేషెంట్స్ అనుకుంటే ఒక 7 to 8 పేషెంట్స్ మ్యాక్సిమం సింపుల్ కోల్డ్ అయ్యొచ్చు. అంటే మామూలుగా జలుబు దగ్గు అది చాలా వరకు ఏం కాంప్లికేషన్స్ లేకుండా తగ్గిపోతుంది. కానీ ఒక 10 మందిలో ఒక 2 పేషెంట్స్కి అది నిమోనియాగా డెవలప్ అయ్యే ఛాన్స్ ఉంటుంది. అంటే మనకి సింపుల్ కోల్డ్కి నిమోనియాకి ఏంటి డిఫరెన్స్ అంటే సింపుల్ కోల్డ్ మనకి మ్యాక్సిమం నోస్ నుంచి థ్రోట్ నుంచి ట్రేకియా ట్రాకియా వరకు ఇన్ఫెక్ట్ అవుతుంది, లంగ్స్లోకి వెళ్ళదు. అది సిమ్టమాటిక్ ట్రీట్మెంట్ తీసుకుంటే మోస్ట్లీ ఒక 1 వీక్లో తగ్గిపోతుంది. అలా కాకుండా అది కాంప్లికేట్ అయ్యి నిమోనియా కంటే లంగ్స్ కూడా ఎఫెక్ట్ అవుతాయి. దానివల్ల మనకి సడన్గా శ్వాస తీసుకోవడం ఇబ్బంది అవ్వడం కానీ బీపీ పడిపోవడం కానీ చాలా ఇబ్బందులు అయ్యే ఛాన్స్ ఉంటుంది. సో ఏ కేసు ఎలా అవుతుందని మనం చెప్పలేము. ఎందుకంటే మనకి సింపుల్ కోల్డ్ నుంచి కూడా ఫ్లూ చూసాము, కోవిడ్ చూసాము, ఇన్ఫ్లుయెంజా చూసాము, సెకండరీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వస్తుంటాయి. కాబట్టి మీకు ఆ జలుబు దగ్గు వచ్చినప్పుడు మీ బాడీ పెయిన్స్ కానీ బోన్ పెయిన్స్ కానీ కంటిన్యూస్ ఫీవర్ రావడం కానీ బీపీ తగ్గడం కానీ ఉంటే వెంటనే డాక్టర్ని కన్సల్ట్ అవ్వండి, ట్రీట్మెంట్ తీసుకోండి. ఎందుకంటే లేట్ స్టేజ్లో వెళ్ళి ట్రీట్మెంట్ తీసుకోవడం వల్ల మన ప్రాణాలు కాపాడుకోలేకపోతున్నాం. సో ఇటువంటి మెయిన్ సైన్స్ అంటే కంటిన్యూస్ ఫీవర్ ఉన్నా, ఎక్కువ బాడీ పెయిన్స్ ఉన్నా, మజిల్ పెయిన్స్ ఉన్నా వెంటనే డాక్టర్ని కన్సల్ట్ అవ్వండి, జాగ్రత్తలు తీసుకోండి.